ސިޔާސީ ޕާޓީއެއް އުފެއްދުމުގެ މަގްސަދަކީ ކޮބާތޯ އެބަ ޖެހޭ ކަންނޭނގެ ބަލާލަން. އަދި މިވީ ތަނަށް ދިވެހި ރާއްޖޭ ކޮން ސިޔާސީ ޕާޓީއަކުންތޯ އެންމެ އެކަށީގެންވާ ގޮތުގަ ރައްޔިތުންނަށް ފައިދާވާ ގޮތަށް މަސައްކަތްތަކެއް ކޮށް، އެކަށީގެންވާ ޕޮލިސީތަކެއް ހެދިގެން، އަދި ރައްޔިތުންނަކީ ފުދުންތެރި ބަޔަކަށް ހެދިފަ އޮތީ ކޮން ސިޔާސީ ޕާޓީއެއްގެ ކޮން ޕޮލިސީއަކުންތޯ. އެ އޭންގަލުން ބަލާކަމުގަ ވާނަމަ، މި ކޮންމެ ޕާޓީއެއްގެ ތެރޭ ނޫނީ ހަމަ ސިޔާސީ ޕާޓީތަކުގެ ތެރޭގަ ހަމަނުޖެހުންތަކާ އަދި ގޮންޖެހުންތަކާ އެކުގަ މި ކުރިއަށް ދާކަށެއް ދިއުމަކީ ރައްޔިތުންނަށް ހަމަ ޑްރާމާއެއް ބަލަން ތިބުން ފަދަ ކަމެއް. އަނެއްހެން ބަލާކަމުގަ ވާނަމަ، އެކަމަކު އޭގެ ބޮޑެތި ގެއްލުންތަކެއް ވެސް. ސަބަބަކީ މާލީ ގޮތުން ބޮޑެތި އެހީތަކެއް ނޫނީ ހަމަ ބަޖެޓުތަކެއް ރައްޔިތުންގެ ފަރާތުން ސިޔާސީ ޕާޓީތަކަށް މި ދެނީ ރަނގަޅު މަސައްކަތްތަކެއް ކުރާނެ ކަމުގެ އުއްމީދުގަ. އެހެން ނަމަވެސް ހަމަ މި ފެންނަނީ މަބޮއްޓޯ ޝަރީފް ވެސް މި ފާހަގަކުރެއްވި ގޮތަށް ނޫނީ މަބޮއްޓޯ ޝަރީފް ޑައިރެކްޓްލީ ފާހަގަ ނުކުރެއްވި ނަމަވެސް، ސިޔާސީ ބޭފުޅުންގެ މަންފާއަށްޓަކާ އެތެރޭގަ އަބަދުވެސް ކޯޅުންތަކާ މި ޑްރާމާ ބަލަން ރައްޔިތުން ތިއްބާ ހަމަ ދުވަސްތަކެއް ހޭދަވެގެން ދާތަން. އަދި ދެން މި ޝަރީފްގެ ވާހަކަތަކަށް ބަލާއިރު ފާހަގަކުރެވިގެންދޭ، ޝަރީފް ވިދާޅުވެފަވޭ، ޤައުމުގެ ހުރިހާ ރައްޔިތުންގެ މަސްލަހަތުގަ ރައީސް މަސައްކަތް ކުރައްވަމުން އަންނަ ކަމަށާ ދަތި އުނދަގޫ ހާލަތުގަ ވެސް ރައީސް ގޯލު ހޯއްދަވާ ކާމިޔާބީއަށް ސެލޫޓް ކުރައްވާ ކަމަށް. ދެން މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑަށް ފާހަގަކުރެވިގެން ދިޔައީ، ޝަރީފްގެ މި ވާހަކަފުޅުތަކުގަ ވަރަށް ބޮޑަށް މި ރައީސް ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަށް ތައުރީފް ކުރައްވާ ވާހަކަފުޅު ދައްކަވާފަ ވާކަން. ވަކި މި ބޭފުޅެއްގެ މަސައްކަތް އަގު ވަޒަން ނުކުރައްވާ، އެހެން ފަރާތެއްގެ އަގު ވަޒަން އެފަދަ ގޮތަކަށް ޑިފަރެންޝިއޭޓް ކުރެވިފަވާ ކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް ޝަރީފްގެ ވާހަކަތައް ފާހަގަކުރެވިގެން ދިޔައީ. ދެން މިހާރު މިއޮތް ހާލަތަށް ބަލާއިރުގަ، ސަރުކާރުން ރައްޔިތުންނަށް ވެފަވާ ވައުދުތައް ފުއްދުމުގަ މި ކިހާ އިންސައްތައެއްތޯ ހާސިލް ކުރެވިފަ މިވަނީ؟ މިހާރު މިހާތަނަށް އައިރު މި ރައީސް ނަޝީދާ ރައީސް ސޯލިހާ ދެމެދުގަ ހިތްހަމަނުޖެހުން އުފެދިފަވާ ކަންތައްތަކަށް އަޅުމެން ބަލާލާއިރުގަ، މައިގަނޑު ގޮތުގަ ރައީސް ނަޝީދު ފާހަގަކުރައްވާފަ މި ތިން ކަމެއް އަޅުގަނޑަށް ފާހަގަކުރެވިގެންދޭ. އެއްކަމަކަށް ބަލާއިރުގަ، އިންސާފް ހޯދާދޭނަމޭ ކިޔާފަ ރައްޔިތުންނަށް ތިމަންނާމެން ވެފަވާ ވައުދުތަކަށް ބަލާއިރު، އެ އިންސާފެއް ހޯދަ ނުދެވޭ ކަމަށް ރައީސް ނަޝީދު ވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން ބަލާއިރުގަ، ނޫސްވެރިޔާ ރިލްވާންގެ މައްސަލަޔާ އަދި ޔާމީން ރަޝީދުގެ މައްސަލަޔާ މިފަދަ ގޮތްނޭނގޭ މަރުތަކަށް އިންސާފް ހޯދާ ނުދެވި ވާކަމުގަ، އެކަމުގަ ލަސްތަކެއް ވެއްޖެ ކަމަށް ރައީސް ނަޝީދު ވަނީ ވިދާޅުވެފަ. އަދި ރައްޔިތުންނަށް ތިމަންނާމެން ވެވަޑައިގެންނެވި ވައުދެކޭ އެއީ އަވަސް މުސްތަގްބަލެއްގެ ތެރޭގަ އިންސާފް ހޯއްދަވާ ދެއްވާނެ ކަމަށް. އެ ސަރުކާރުގެ 2 އަހަރާ ބައި 3 އަހަރު ދެން ގާތްގަނޑަކަށް ދޮޅު އަހަރު ބާކީ މިއޮތީ. އޮތް އިރު ކިހާ އިންސައްތައެއް ހާސިލް ކުރެވިއްޖެތޯ އެކަމުގަ އަޅުމެން ސުވާލު އުފައްދަން ޖެހޭ ކަމެއް. ދެން އެއާއެކުގަ، މި އެމްއެމްޕީއާރްސީގެ ޚިޔާނާތުގެ މައްސަލަ، އެ ޚިޔާނާތުގެ ބައިވެރިން އިންސާފްގެ ކުރިމައްޗަށް ގެނެސްދެއްވާނެ ކަމަށް ރައްޔިތުންނަށް ވެވަޑައިގެންނެވި ވައުދުވެސް ނުފުއްދިފަވާ ކަމަށް ރައީސް ނަޝީދު ފާހަގަކުރައްވާފަ ވަނީ. އެކަމުގަ ވެސް ލަސްތަކެއް ވެއްޖެ ކަމަށް ރައީސް ނަޝީދު ފާހަގަކުރެއްވި. މި ދެން އައިސް ރައްޔިތުންނަށް މީގެ ހާލަތު ރަނގަޅުކުރުމަށްޓަކާ ވެވަޑައިގެންފަވާ ވައުދުތައް ބަލާއިރު، އެ ކަންތައްތައް ނުވެވާ ކަމަށް ރައީސް ނަޝީދު ފާހަގަކުރައްވާފަ ވަނީ. އެހެންކަމުން މި އުފެދިގެން އުޅޭ މައްސަލަތަކުގެ ތެރޭގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ދެބޭފުޅުންގެ ދެމެދުގަ އުފެދިފަވާ ޚިޔާލު ތަފާތުވުންތަކުގެ ތެރޭގަ ރައްޔިތުންނަށް އެމްޑީޕީން ވެފަވާ ވައުދުތައް ފުއްދާދިނުމުގަ ލަސްތަކެއް އުޅޭތީ އެކަމުގެ ހިތްހަމަނުޖެހުން އެބައޮތްކަން އަޅުގަނޑަށް ފާހަގަކުރެވިގެން ހިނގައްޖެ. ރައީސް ނަޝީދުގެ ވާހަކަފުޅުތަކަށް ބަލާއިރު، ރައީސް ނަޝީދު ފާހަގަކުރެއްވި ކަންތައްތަކަށް ބަލާއިރު، އަޅުމެންވެސް ގަބޫލުކުރަން ޖެހޭ ކަމެއް މިހާތަނަށް އައިރު، ސަރުކާރަށް ގާތްގަނޑަކަށް 3 އަހަރާ ގާތަށް އައިރުގަ މި ރައްޔިތުން މި އަޅުން މި ފާހަގަ ކުރި ކަންތައްތަކުގެ ވައުދުތަކުގެ އިންސައްތައަށް ބަލާއިރު އަޅުމެންނަށް ދެންނެވެން އޮތީ މިސާލަކަށް ބަލާ ކަމުގަ ވެއްޖާމު 30 އިންސައްތަ ކަމަށް އަދި މިކަމުގަ ހާސިލް ކުރެވިފަ މިވަނީ. ގާތްގަނޑަކަށް 95% ހަމަޔަށް ވެސް މިކަމުގަ ކުރިއަށް އާދެވުނު ކަމަކަށް އަޅުމެންނަށް މަންޒަރުތަކުން ފެންނާކަށް ނެތް. ސަބަބަކީ އަދިވެސް ހިޔާނާތުގެ ބައިވެރިން ހޯދިފަ، އިންސާފާ ހަމަޔަށް ގެނެސްދެވިފައެއް ނެތް. މި ތަހުގީގީ އިދާރާތަކުން އަދިވެސް ތަހުގީގު ކުރިއަށް ދަނީ، ތަހުގީގު ނިންމާލެވިފަ، ޝަރީއަތުގެ މަރުހަލާއާ ހަމަޔަކަށް ނުދޭ. ހަމަ އެންމެ މީހެއްގެ މައްސަލަ އަޅުމެންނަށް ފެނިގެން ދިޔައީ ހުކުމް ކުރެވި ޖަލަށް ލެވިގެން ދިޔަތަން ރައީސް ޔާމީން. ރައީސް ޔާމީން އެކަންޏެއް ނޫން، މި ހިޔާނާތުގެ ބައިވެރިންގެ ތެރޭގަ ހިމެނޭ ގާތްގަނޑަކަށް ހާހެއްހާ މީހުން އެބަ ހިމެނިގެން ދޭ. އޭގެ ތެރޭގަ އެމްޑީޕީ މެމްބަރުން ވެސް އެބަ ހިމެނޭ. ދެން އެއާއެކުގަ، މި ގޮތްނޭނގޭ މަރުތަކުގެ ކަންތައްތަކަށް ބަލާއިރު، އެސެޓް ރިކަވަރީ ކޮމިޝަނެއް އުފެދިއްޖެ ރައީސުލްޖުމްހޫރިއްޔާ ލިބިވަޑައިގެންފަވާ ބާރުގެ ތެރެއިން. އެހެންނަމަވެސް، އެސެޓް ރިކަވަރީ ކޮމިޝަނަށް މިހާތަނަށް އައިރު ހާސިލް ކުރެވުނީ ކިހާ މިންވަރެއްތޯ؟ އެޔަށް ބަލާއިރުގަސް ދެންނެވޭކަށެއް ނެތް ރައީސް ނަޝީދު ވިދާޅުވާ ފަދަ އޭ ޕްލަސްއެއް ދެވެން އެބައޮތޭ އެހެންކަމަށް. އެހެންކަމުން އަޅުން ދެކޭ ގޮތުގަ މިއުޅެނީކީ، މި ރައްޔިތުންނާ ގުޅޭ ކަންތައްތަކުގަ ދެބޭފުޅުންގެ ދެމެދުގަ ހިޔާލު ތަފާތުވުންތަކެއް އުފެދިފައި އޮތްކަން އަޅުން ފާހަގަކުރެވިގެންދޭ. ރައީސް ނަޝީދު ދެކިވަޑައިގަންނަވާ ގޮތުގަ ކޯލިޝަނަކާ އެކުގަ މި މަސައްކަތް ހާސިލް ކުރެވޭކަށެއް ނެތް. ރައްޔިތުންނަށް ވައުދުވެފަ ވަނީ މައި ޕާޓީގެ ގޮތުގަ އެމްޑީޕީން. އެހެންކަމުން ރައްޔިތުންނަށް ވެފަވާ ވައުދުތައް ހާސިލް ނުކޮށްދެވޭ ކަމުގަ ވެއްޖެނަމަ، ރައްޔިތުންގެ ކުރިމަތީގަ އަގުވެއްޓިގެން ދަނީ ނޫނީ އިތުބާރު ގެއްލިގެން މިދަނީ އެމްޑީޕީގެ މި ކޯލިޝަން ގެ ޕާޓްނަރުންގެ ތެރޭގަ ހިމެނޭ ޕާޓީތަކުގެ އިތުރު އެހެން ޕާޓީތަކުގެ ނޫން. އެހެންކަމުން ރައީސް ނަޝީދު ބުރަ މަސައްކަތް ކުރައްވައިގެން، ރައީސް ނަޝީދު މި ގިނަ ގުނަ މަސައްކަތްތަކާ އެކުގަ މިހާތަނަށް ގެނެސްފަވާ ޕާޓީގެ ގޮތުގަ އެބަ ފެނިގެންދޭ އެމްޑީޕީ. ގިނަ މެމްބަރުންތަކެއް ރާއްޖޭގަ އޮތް އެންމެ ބޮޑު ސިޔާސީ ޕާޓީގެ ގޮތުގަ އެމްޑީޕީ މިއޮތީ. އެހެންކަމުން އެމްޑީޕީއަށް ޓަކާ އެމްޑީޕީގެ އާއްމު މެމްބަރުން ދެކެމުން އަންނަ ހުވަފެން ނޫނީ އާއްމު މެމްބަރުން ގާތު އެމަނިކުފާނު ވެވަޑައިގެންފަވާ ވައުދުތައް ފުއްދަދިނުމަށް އެމަނިކުފާނު އެބަ ބޭނުންފުޅުވެގެންދޭ. އެކަމަކު އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ރައްޔިތުންނާ ގުޅުން ހުރި ކަންތައްތަކެއްގަ ދެބޭފުޅުންގެ މެދުގަ ވެސް މި މައްސަލަތަކެއް އުފެދިގެން މިއުޅެނީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު މި އުފެދިފަވާ މައްސަލަތަކުގެ ތެރެއިން ވެސް ދެބޭފުޅުން ސިޔާސީ މި ވާދަވެރިކަން އެއްފަރާތް ކުރެއްވުމަށްފަހު ރައްޔިތުންގެ ހައްގުގަ މަސައްކަތް ފައްޓަވައިފި ކަމުގަ ވެއްޖެނަމަ، ރައްޔިތުންނާ ގުޅުން ހުރި ކަންތައްތަކުގަ ރައީސް ނަޝީދު ވެސް ދައްކަވަމުން ގެންދަވާ ވާހަކަފުޅުތައް ރައީސް ސޯލިހު ވެސް ގަބޫލުފުޅު ކުރައްވާ އަދި ރައީސް ސޯލިހުގެ ކަންތައްތަކާ ގެ ހުރި ނެތްގޮތް ރައީސް ނަޝީދު ވެސް ބައްލަވާފަ އެކުގަ ކުރިއަށް ވަޑައިގަންނަވާ މަސައްކަތް ކޮށްފި ކަމުގަ ވެއްޖެނަމަ އަދި ނުވާނެކޭ އަޅުމެންނަކަށް ދެންނެވޭކަށެއް ނެތް. މިއޮތް ދޮޅު އަހަރުގެ ތެރޭގަ ވެސް ގިނަ ކަންތައްތަކެއް ރައްޔިތުންނަށް ހާސިލް ކޮށްދެވިދާނެ. އަދި ދެން ހަމަ ނިހާ ތި ފާހަގަކޮށްލި ކަންތައްތަކުގެ ތެރޭގަ މިސާލަކަށް އެމްޑީޕީގެ މަސައްކަތްތަކަށް ބަލާކަމުގަ ވިޔަސް ރައީސް ނަޝީދަކީ ވެސް އެމްޑީޕީގެ ތެރޭގަ ހަމަ ގިނަ މަސައްކަތްތަކެއް އިސް ސަފުގަ ކުރެއްވި ބޭފުޅެއް. އެހެންނަމަވެސް މިސާލަކަށް ރައީސް ނަޝީދު އެކަންޏެއް ނޫން ކަންނޭނގެ އެމްޑީޕީއަކީ ނޫނީ ހަމަ އެމްޑީޕީގެ ހުރިހާ މި ބާރެއް މި ހޯލްޑް ކުރަންވީ ނޫނީ ހަމަ އެމްޑީޕީއަކީ ރައީސް ނަޝީދޭ މި ބުނާ ބުނުން. އެގޮތުގަ ރައީސް ނަޝީދަކީ ވެގެން ބާއޭ ނޫނީ ހަމަ އެމްޑީޕީގެ އިސް ސަފުގަ މެދު ތިއްބެވި ބޭފުޅުންނަށް މިސާލަކަށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ކަމަށް ވިޔަސް، ރައީސް ނަޝީދު ކަމަށް ވިޔަސް އެ ބޭފުޅުންނަށް އެ މަގާމުތައް ލިބިލެއްވީ ހަގީގަތުގަ ކީއްވެގެންތޯ؟ ބަލާއިރުގަ ހަމަ ރައީސް ނަޝީދު ފެންވަރުގަ ނޫނީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ފެންވަރުގަ ނޫނީ ހަމަ އިސް ސަފުގަ ދެން ތިބި މީހުންގެ ފެންވަރުގަ ވެސް އާދައިގެ ދެރަ ނިކަމެތި ރައްޔިތުން ވެސް މަސައްކަތް ކުރި. އެކަމަކު އެމީހުންނަށް ހިސާބުން ހަގީގަތުގަ މި ނުދެވުނީ. އެއީ އެއްކަލަ މި މުޖުތަމަޢު ތެރޭގަ ވެސް ނޫނީ ހަމަ އެ ޕާޓީ ތެރޭގަ ވެސް ނޫނީ ހުރިހާ ތަނެއްގަ ވެސް މިއޮތް ތަފާތު ކުރުންތަކުގެ ސަބަބުން މުއްސަނދި މީހާ މޮޅުގޮތް ލިބޭތީ، ވަނީ ދަށު މީހާއަށް ދެރަގޮތް ލިބޭތީ. މިސާލަކަށް ހަމަ އެމްޑީޕީގެ ވެސް މި މުޒާހަރާތަކުގަ އެތައް ބަޔަކު ހަމަ ޖަލުތަކުގަ ވެސް މެދު އެބަ ތިބި، ހަމަ އަދި ބައެއް މީހުން އެ ޖަލުތަކުގަ ތިބި ހަމަ ނިޔާވެގެން ގޮސް އެބަ ތިބި. އެހެންވީމަ ހަމަ އެ މަސައްކަތާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކާއިރުގަ ހަމަ އެކަނި އެންމެ ބޭފުޅެއް ކުރެއްވި މަސައްކަތެއް ގޮތަށް ސިފަ ކުރުމަކީ، އެ ބުނީ އެގޮތަށް ބަޔަކު ސިފަ ކުރި ކަމުގަ ވީ ނަމަވެސް އެކަމެއް އަނެކެއްޗެއް ނުވާނެ. ދެން އަނެއްކަމަކީ މިސާލަކަށް އެމްއެމްޕީއާރްސީގެ ހިޔާނާތުގެ ވާހަކަ މިއަދު ރައީސް ނަޝީދު ދައްކަވާއިރުގަ، ރައީސް ނަޝީދު މިވީ ތަނަށް އެންމެ ގިނައިން ދެއްކެވި އެއް ވާހަކަފުޅަކީ އެމްއެމްޕީއާރްސީގެ ހިޔާނާތުގެ އެންމެ އިސްވެރިޔަކަށް ހުންނެވި ބޭފުޅަކީ ރައީސް ޔާމީން. އެކަމަކު މީގެ އެއްދުވަސްވަރު ކުރިން އަޅުގަނޑުމެންނަށް މި ފެނުނީ ރައީސް ޔާމީނާ އެކުގަ މި ބޭފުޅާ ޑީލް ހައްދަވަން މަސައްކަތް ކުރައްވާތަން. މިސާލަކަށް އަދީބަކީ ރައީސް ޔާމީނުގެ މި ވެރިކަމުގެ ކަތުރު ފަންޏެކޭ ވެސް ވިދާޅުވި ރައީސް ނަޝީދު. އެހެންވީމަ ހަގީގަތުގަ ރައީސް ޔާމީންގެ ވެރިކަމުގަ މި އެމްއެމްޕީއާރްސީ ކަންތައްތަކާ މި ކަންތަކުގަ އުޅުއްވީ ވެސް އަދީބު. ދެން މިހެން ހުއްޓާ އަނެއްކާވެސް މިސާލަކަށް މި ނުރައްކާތެރި ހަމަލާ ދިނުމުގެ ކުރިން ރައީސް ނަޝީދު ބޭއްވެވި ޕްރެސް ކޮންފަރެންސްގަ އެ ބޭފުޅާ ވިދާޅުވީ، އައިސްކްރީމް ބުއި ފައިސާ ނުވެ ހުރިހާ ފައިސާއެއް ހޯދާނަމޭ. ނޫނީ ހަމަ އެ މޭރުމުން ވާހަކަ އޭރު ދެއްކެވިކަމަށް މިއަދު އެ ބޭފުޅުން އިނގިލި ދިއްކުރައްވާ ރައީސް ޔާމީނާއެކު ކީއްވެގެންތޯ ކުރިއަށް ވަޑައިގަންނަވަން މިވަނީ. އަދި އެމްއެމްޕީއާރްސީގެ މައްސަލަ މިގޮތަށް މިސާލަކަށް މި ނުބެލިގެން މި އުޅެނީ ހަގީގަތުގަ ރައީސް ނަޝީދުގެ ވެސް ފިނޑިކަމުން އިނގޭތޯ. މިސާލަކަށް އައި މިހެން ބުނަން މި ޖެހޭ ސަބަބަކީ ރައީސް ނަޝީދު މިވަގުތު ހުންނެވި ތިން ބާރުގެ އެއްވެރިޔަކަށް ހުންނެވިއިރު ކީއްވެގެންތޯ ހަމަ ފުލު ފުލުގަ އެ ބޭފުޅުން ގެންނަވަން ކޮންމެ ދުވަހަކު ވިޔަސް ނޫނީ ހަމަ ހަފްތާއަކަށް އެއްފަހަރު ވިޔަސް މަހަކު އެއްފަހަރު ސުވާލު ނުކޮށް ނޫނީ ހަމަ އެކަންތައްތަކަށް އެކަށީގެންވާ މަސައްކަތެއް ނުކޮށް މިއަދު ހަމައެކަނި ސަރުކާރު ބޮލުގަ ނޫނީ ހަމަ ހަމައެކަނި ސަރުކާރު ބޮލުގަ ނޫނީ ރައީސް އިބްރާހިމް ސޯލިހު ބޮލުގަ އެމްއެމްޕީއާރްސީ ހިޔާނާތް ނުބެލުނޭ ވިދާޅުވާއިރުގަ ހަމަ ރައީސް ނަޝީދުގެ ވެސް ވަރަށް ބާރު ހުންނެވި ބޭފުޅެއް. އަދި ޒިންމާދާރު ކުރުމުގެ މަސްއޫލިއްޔަތު އޮތީ ރައްޔިތުން މަޖިލީހަށް، ރައްޔިތުން މަޖިލީހުގެ ރައީސް، އެމްޑީޕީގެ ވެސް ރައީސް. އެހެންވީމަ ހަގީގަތުގަ އެބޭފުޅާ ވަރަށް ބާރުގަދަ ބޭފުޅެއް. އެކަން ހަގީގަތުގަ ނުވީ އެބޭފުޅާގެ ފިނޑިކަމުންނޭ އަޅުގަނޑު ގަބޫލުކުރަނީ. ގުއްފަ ކާޅުން މި ފިނޑިއޭ ނޫނީ ރައީސް ނަޝީދު ނުކުރެއްވި އޭތި އަޅުން ކޮންމެސް ވަރަކަށް ގުއްފާ އެބަ ހިޔާލު ތަފާތުވެގެންދޭ. އަޅުން ދެކޭ ގޮތުގަ މި އެމްއެމްޕީއާރްސީގެ ޚިޔާނާތުގެ މައްސަލާގެ ތެރޭގަ ސަރުކާރުން ލަސްތަކެއް އުޅުމާ ގުޅިގެން ރައީސް ނަޝީދު އަމިއްލަފުޅަށް ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން އެމަނިކުފާނަށް ލިބިވަޑައިގެންނެވި ބާރުގެ ތެރެއިން އިސްނެންގެވިތަން ފެނިގެންދިޔަ. އެއާ އެކުގަ އެސެޓް ރިކަވަރީ ކޮމިޝަނާ އެއާ ގުޅޭ ރިޕޯޓް ރައްޔިތުންގެ މަޖިލީހަށް ހަވާލުކުރުމަށް އެނގިގެންދިޔަ. އެއާ އެކުގަ އެސެޓް ރިކަވަރީ ކޮމިޝަނުން ރިޕޯޓް ވެސް ރައްޔިތުންގެ މަޖިލީހަށް ހިއްސާކުރި. އެހާ ހިސާބުން ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތްތަކަށް ބަލާއިރު މިހާތަނަށް އެނގިފަނުވާ ގިނަ ކަންތައްތަކެއް ރިޕޯޓާ ގުޅޭ ގޮތުން ރައްޔިތުންނާ ހަމަޔަށް ލިބިގެންދިޔަ ކަމެއްގެ ގޮތުގަ އަޅުން ފާހަގަކުރާނަން، މި އެސެޓް ރިކަވަރީ ކޮމިޝަނުން އެ ފޮނުވި ރިޕޯޓް ރައްޔިތުންގެ މަޖިލީހުން އާއްމުކުރުމާ ގުޅިގެން. ދެން އުފެދޭ ސުވާލަކީ، ރައްޔިތުންގެ މަޖިލީހާ ހިސާބަށް ރިޕޯޓް ލިބުނު ހިސާބުން ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން ރައީސް ނަޝީދަށް މަސައްކަތްތަކެއް ކުރައްވަން ވަގުތު ލިބިވަޑައިގެންނެވިތޯ. އެކަމާ ގުޅިގެން އެމަނިކުފާނު ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމަށް ފަހުގަ އެމަނިކުފާނު މި ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވިދާޅުވި، ތިމަންނާ މަޑަކުން ނުހުންނަވާނެ ކަމަށާ، މި ކަންތައްތައް ކޮޅެއްގަ ޖެހެންދެން މަސައްކަތް ކުރައްވާނެ ކަމަށް. އެހެންނަމަވެސް އެއަށް ފަހުގަ ދެން މަޑުން ނުހުރުމަކީ ރައީސް ޔާމީނަށް ޑީލް ހެއްދެވުންތޯ؟ އެއަށްފަހު ރައީސް ނަޝީދަށް އައި ހަމަލާ ދެއްތޯ މޭ އޭގެ އެ ދުވަހު މޭ ހަވަނަ ދުވަހު އެ ނޫސްވެރިންގެ ބައްދަލުވުމަށް ފަހުގަ ރައީސް ނަޝީދު އެ ދައްކަވަމުން ގެންދަވަނީ. ރައީސް ނަޝީދު އެ ހަމަލާއަށް ފަހުގަ އެމަނިކުފާނު ދެން އަޅުގަނޑަކަށް ނުއެއް ފެނުނު މަސައްކަތް ކުރެވޭ ފަދަ ހާލަތެއްގަ އެމަނިކުފާނު ހުންނެވި ތަނެއް. އެމަނިކުފާނު އެއާ އެކުގަ ހޮސްޕިޓަލްގަ އޮންނަވަނީ، އެއާއެކު މަޖިލީހުގެ މަސައްކަތްތަކުގަ އެމަނިކުފާނަށް ޝާމިލްވެވަޑައިގަތުމުގެ މި ފުރުސަތެއް ލިބިވަޑައިނުގަންނަވާ. އެހެން ނަމަވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު މިއޮތީ ރައްޔިތުންގެ މަޖިލީހުގެ ޗުއްޓީ. ޗުއްޓީއަށް ފަހު އެމަނިކުފާނު އެނބުރި ޖަލްސާތަކުގަ ބައިވެރިވަޑައިގަންނަވާނެ ކަމަށް މަޖިލީހުގެ ނާއިބު ރައީސް އީވާ އަބްދުﷲ ވަނީ ވިދާޅުވެފަ މަޖިލިސް ޗުއްޓީއަށް ދިޔުމުގެ ޗުއްޓީއަށް ދިޔަ ދުވަހު. އެހެން އަޅުގަނޑަށް ފެންނަ މަންޒަރުތަކަށް ބަލާއިރު އަޅުގަނޑު ހީވަނީ ރައީސް ނަޝީދު އެނބުރި ވަޑައިގެން އަނެއްކާވެސް މަޖިލީހުގެ ތެރެއިން މި މަސައްކަތް އަވަސްކުރުމުގެ މަސައްކަތް ފައްޓަވާނެ ކަމަށް. އެހެންނަމަވެސް ދެން އޮތީ މަޖިލީހަކީ، ގުފް އެއްގޮތަކަށް ވެސް މަޖިލީހަކީ ތަހްގީގީ އިދާރާއެއް ނޫން. މަޖިލީހަށް ލިބިގެންވާ ބާރެއް ވެސް ނޫން ތަހްގީގު ކުރުމުގެ ބާރަކީ. އެހެންނަމަވެސް މަޖިލީހަށް ލިބިގެންވާ ބާރެއްގެ ގޮތުގަ އެބައޮތް އެ ކަންތައްތައް ކުރުމަށްޓަކާ ތަހްގީގީ އިދާރާތަކާ ހަމަޔަށް ފޮނުވާ އެ މަސައްކަތް އަވަސް ކުރުމުގެ މަސައްކަތް ކުރެއްވުން. ދެން ރައްޔިތުންގެ މަޖިލީހަށް ބަލާއިރު، މުޅި ރައްޔިތުންގެ މަޖިލީހަކީ ރައީސް ނަޝީދުގެ މައްޗަށް އެކަނި އޮތް އެއްޗެއް ނޫން. ރައީސް ނަޝީދު ރައްޔިތުންގެ މަޖިލީހުގެ ރިޔާސަތު ބެލެހެއްޓެވި ކަމުގަ ވީ ނަމަވެސް ކަންތައްތައް ގޮތްތައް ނިންމުމުގަ މެމްބަރުންގެ ވޯޓާ އެކީގަ ކަންތައްތައް ނިމިގެން މިދަނީ. ދެން މަޖިލީހުގެ ތެރެއިން މިކަމަށް އިންސާފު ހޯދަދެވިދާނެތޯގެ ވާހަކަ ދައްކާއިރު، ރައްޔިތުންގެ މަޖިލީހުގަ މިހާރު ހިމެނިވަޑައިގަންނަވާ މެމްބަރުންގެ ނަންތައް ވެސް އެބައޮތް މި ކޮމިޓީގެ ރިޕޯޓްގެ ތެރޭގަ. އެހެންކަމަށް ވެއްޖާ މަޖިލީހުގެ ތެރެއިން ވެސް މިކަމަށް އިންސާފު ހޯދިދާނެތޯ އެވެސް ހަމަ އަޅުގަނޑަށް އުފެދިފަވާ ސުވާލެއް. ދެން ގުފް، އަޅުގަނޑާ ކުރި ސުވާލެއް. އެ ރައީސް ޔާމީނާ ގުޅިގެން ތޯއޭ ދެން އެ މަސައްކަތް އެހެން ވެއްޖެ ހިޔާނާތުގެ ބައިވެރިޔަކާ އެކުގަ ރައީސް ނަޝީދު ގުޅެނީތޯ؟ މިހާރު ރައީސް ޔާމީން ހުންނެވި ހާލަތަށް ބަލާއިރުގަ، ގާނޫނީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން އެބަ ވިދާޅުވަމުން ގެންދަވާ ރައީސް ޔާމީނަކީ މިހާރު ކުށްވެރިއެއްގެ ގޮތުގަ ވެސް ދެކެވެން ނެތްކަމަށް. ސަބަބެއްކަމަށް އެ ފަރާތްތަކުން ފާހަގަކުރައްވަމުން އަންނަނީ ރައީސް ޔާމީންގެ މައްސަލަ މިހާރު އެ އޮތީ މި ސުޕްރީމް ކޯޓަށް ހުށަހަޅާފައި، އޮޕޮޒިޝަންގެ ގާނޫނީ ޓީމް، ރައީސް ޔާމީންގެ ގާނޫނީ ޓީމްގެ ފަރާތުން އޮތް އިރުގަ މިހާރު އެ މައްސަލަ ސުޕްރީމް ކޯޓުން ވަނީ ބަލައިގެންފައި. ބަލައިގެންފަވާނަމަ އަލުން ފެށިގެން މިދަނީ މައްސަލާގެ ކަންތައްތައް. އެހެން ވެއްޖިޔާމު، އެ ރައީސް ޔާމީނަކީ ކުށްވެރިއެކޭ ބުނެވެން ނެތްކަމަށް އަޅުގަނޑެއް ނޫން، ގާނޫނީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން ބުނަމުން. އާއްމު ރައްޔިތުންނަށް އެ ފުރުސަތު އޮންނަން ޖެހޭ ނޫންތޯ؟ މިސާލަކަށް ހަމަ މި އެއްޗެއް އެޕީލް ކުރަނީ ހައި ކޯޓުން ސުޕްރީމް ކޯޓަށް. މިސާލަކަށް އެކި މައްސަލަތަކުގަ އެޕީލް ކޮށްފަ މީހުން ޖަލުގަ ވެސް އެބަ ތިބޭ. އެމީހުން ވެސް ދޫކޮށްލަންވީ ނޫންތޯ؟ ރައީސް ޔާމީނަކީ މިވަގުތު ކުށްވެރިޔަކަށް ނުވާ ކަމަށް ވާނަމަ. މިސާލަކަށް ސުޕްރީމް ކޯޓުގަ އެޕީލް ކޮށްފަ ހުރި ކޮންމެ މީހަކު ކުށްވެރިޔަކަށް އެހެން ވެއްޖެ ނުވާނެތަ؟ ދެން އޮތީ މި ހިޔާނާތުގެ މި ބައިވެރިއެއްގެ ގޮތުގަ ތިބި ފަރާތަކަށް ބަލާއިރު އޮތީކީ ރައީސް ޔާމީންގެ ނަމެއް އެކަންޏެއް ނޫން. މިހާރު ރައީސް ގުފް ތި ދެއްކެވި ވާހަކަތަކަށް އަޅުގަނޑު ހަމަ އެއް ޕޮއިންޓަށް އިނގޭތޯ އަޅުގަނޑު ދާނީ. މި ހިޔާނާތުގެ ބައިވެރިންނާއެކުގަ ދެން ދާން ވީތޯ ރައީސް ނަޝީދު؟ އެހެން ވެއްޖާ އަޅުމެން ބަލަމާ ދެއްތޯ ރައީސް ނަޝީދު މިހާރު އެ ޕާޓީގަ އެމްޑީޕީގަ ވެސް އެހެން ވެއްޖެއްޔާ އެމަނިކުފާނު ހުންނަވާކަށް ނުޖެހޭ. އެމްއެމްޕީއާރްސީގެ ހިޔާނާތުގެ ލިސްޓުގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހުން އާއްމުކުރި ލިސްޓަށް ބަލާއިރު، އެ ލިސްޓުގަ އެމްޑީޕީގެ މިހާރުގެ ޕާލަމެންޓްރީ ގްރޫޕްގަ ހިމެނިވަޑައިގަންނަވާ މެމްބަރުންގެ ނަންތައް ވެސް އެބައޮތް. އެހެންނަމަވެސް އެމަނިކުފާނު ހަމަ އެ މަސައްކަތް ކުރައްވަނީ އެ މެމްބަރުންނާ އެކުގަ. އެހެން ވެއްޖެއްޔާ އަޅުގަނޑެއް ނުދެކެން ރައީސް ޔާމީނާ އެކުގަ ވެސް އެމަނިކުފާނަށް މި ކަންތައްތަކުގަ ވަޑައި ނުގެންނެވެންވީ ސަބަބެއް އޮތްކަމަކަށް. މީގަ އެމްއެމްޕީއާރްސީ ހިޔާނާތަށް ވިސްނާ ކަމުގަ ވީ ނަމަވެސް، އެމްއެމްޕީއާރްސީ ހިޔާނާތުން މި ނެރުނު ރިޕޯޓްތަކާ އަދި ފަހުން ޖަމިއްޔާތަކުން އެއްޗިހި ބޮޑަށް އެކްސްޕޭންޑް ކޮށްގެން މި ނެރުނު ރިޕޯޓްތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ އެއްކަމަކީ، އެމްއެމްޕީއާރްސީ ހިޔާނާތަކީ މަހުޖަނުންނާ އޭރުގެ ދައުލަތުގެ ތިއްބެވި އިސް ބާރުގަދަ ބޭފުޅުންނާ ގުޅިގެންކަން މިކަން ކުރީ. މިސާލަކަށް އެމްޑީޕީގެ އެގޮތު ތިއްބެވި ބޭފުޅުންނަކީ، މިސާލަކަށް ކޮންމެސް ގޮތަކަށް ހިމެނިފަ ހުރީމަ ކަންނޭނގެ ނޫނީ ކޮންމެސް ކަހަލަ ހެކިތަކެއް ލިބުނެން ކަންނޭނގެ ރިޕޯޓުގަ ހިމަނާފަ ހުންނާނީ ބޭފުޅުންގެ ނަން ނަމަވެސް. އެހެންވީމަ، އެހެން ވިޔަސް މިސާލަކަށް އެބޭފުޅުންނާ ނޫނީ ހަމަ އޭރުގަ ވެރިކަމު ތިއްބަވައިގެން މި ފުރުސަތުތައް ފަހިކޮށްދެއްވި ބޭފުޅުންނާ ހާސްބައި ހަގީގަތުގަ ތަފާތު. އަނެއްކަމަކީ ރައީސް ޔާމީން އެވަގުތު ހުންނެވީ ދައުލަތުގެ އިސް ވެރިއެއްގެ ހައިސިއްޔަތު. އެހެންވީމަ ހުއްޓާ މިވަރުގެ ބޮޑު ހިޔާނާތެއް ހިނގައިގެން މި ދިޔައީ. އެއީ އެއްކަންތައް. ދެން އަނެއްކަމަކީ މިސާލަކަށް މިވީ ތަނަށް މިސާލަކަށް ހަބިތި ފާކުރި ގޮތަށް އެ މައްސަލަ އެމްއެމްޕީއާރްސީ ކަންތައްތަކުގަ މިވީ ތަނަށް ރިޕޯޓެއް އާއްމުކުރެއްވި ބޭފުޅަކީ ވެސް ރައީސް ނަޝީދު. އެހެން ވިޔަސް ހަގީގަތުގަ މިސާލަކަށް މިކަމުގަ އެމްއެމްޕީއާރްސީ މައްސަލާގެ ހިޔާނާތުގަ ކޮބާތޯއޭ އިންސާފަކީ؟ މިސާލަކަށް އިންސާފު ބަލާކަމުގަ ވާނަމަ މިކަމުގެ ހުރިހާ ފައިސާއެއް އަލުން އަނބުރާ ހޯދުން. އަދިވެސް މިއުޅެނީ، އަދިވެސް އަޅުގަނޑަށް ޔަގީން އެމްއެމްޕީއާރްސީގެ ހިޔާނާތުގަ ވަގަށް ނެގި ސީދާ އެގްޒެކްޓް ފިގާ ވެސް ނޫނީ އެ އަދަދު ވެސް ނޭނގިގެން މިއުޅެނީ. އުޅޭއިރުގަ ކިހިނެއްތޯ އެ ފައިސާ އަލުން ހޯދާނީ؟ ނޫނީ އެ ފައިސާ ބޭނުންކުރި އެންމެން ހޯދާނީ؟ ކީއްވެގެންތޯ މި ބޭފުޅުންނަށް ނުދެއްކެނީ އެ ވަގަށް ނަގާފަ ހުރި ރަށްތައް އަތުލާ ވާހަކަ، އެ ބިޑިން ޕްރޮސެސްއަކާ ނުލާ ދީފަ ހުރި ރަށްތައް އަތުލާ ވާހަކަ، އަގުހެޔޮކޮށް ދީފަ ހުރި ރަށްތައް އަތުލާ ވާހަކަ؟ މި ނެރޭޓިވްއަކުން ރައީސް ނަޝީދު ވެސް ވާހަކަ ދައްކަވާ ތަނެއް ނޫނީ އެއްވެސް ސިޔާސީ ބޭފުޅެއް ވާހަކަ ދައްކަވާ ތަނެއް ނުފެނޭ. ހަމަ އެއްކަލަ މަހުޖަނުންގެ ފަހަތުން ރައީސް ނަޝީދު ވެސް ވަޑައިގަންނަވަނީ، ރައީސް ޔާމީނު ވެސް ވަޑައިގަންނަވަނީ، އަދި ރައީސް އިބްރާހިމް ސޯލިހު ވެސް ވަޑައިގަންނަވަނީ. ހުރިހާ ބޭފުޅުން މި ވަޑައިގަންނަވަނީ އެއްކަލަ މަހުޖަނުންގެ ފަހަތުގަ މި ތިއްބަވަނީ ސިޔާސީ ބޭފުޅުން. އެ ބޭފުޅުންނަށް ހޮޕް ހޮޕް ކިޔަން މި ތިއްބަވަނީ އެ ބޭފުޅުންގެ ސަޕޯޓަރުން. އެކަހަލަ މަންޒަރެއް ހަގީގަތުގަ މި ފެންނަނީ. އެކަމަކު މިކަމުގެ އަސްލު ހަގީގަތުގަ ދިވެހި ރައްޔިތުންގެ ބޮޑު އެސެޓެއް މިއުޅެނީ ވަގަށް ނަގައިގެން. އެތައް ސަތޭކަ ރަށެއް ވަގަށް ނަގައިގެން މިއުޅެނީ ނުއަގުގަ ވިއްކާލައިގެން. އޭގެ ފައިސާ ވީތަނެއް ވެސް ނޭނގެ. އެކަމަކު އެތަންތާގަ މީހުން ހަމަ ރިސޯޓާ އޭތި މީތި އަޅައިގެން މިހާރު ލާރި ހޯދަނީ. އެ މީގެ ކޮބާތޯ އިންސާފަކީ؟ އެ ވާހަކަ ކީއްވެގެންތޯ މިއިން އެއްވެސް ބޭފުޅަކަށް ދައްކަވަން ނުކެރެނީ؟ ހަގީގަތުގަ މި ރިޕޯޓު ނެރިފަ މިކަމުގަ ބައިވެރިވި މީހުންގެ ވާހަކަ ދައްކާ އިރުގަ އެބަ ޖެހޭ މިކަމުގަ ގެއްލުނު އެތީގެ ވާހަކަ. މިސާލަކަށް މި ތަނެއްގަ ވައްކަމެއް ހިނގި. ހިނގީމަ މިސާލަކަށް އެތަނުން ގެއްލުނީ ކޮންމެސް ކަހަލަ އެސެޓުތަކެއް ނޫނީ ހަމަ މި ރަން ވިޔަސް ފައިސާ ވިޔަސް. އޭގެ ވާހަކައެއް ނުދައްކާ. އެކަން ކުރި މީހުންގެ ވާހަކަ، އެއްޗެއް ހޯދޭނެ ގޮތުގެ ވާހަކައެއް ނުދައްކާ. މީގެ މި ގެއްލިގެން އުޅެނީ ދިވެހި ރައްޔިތުންގެ ރަށްތަކެއް، ބައިވަރު އެތައް ސަތޭކަ ރަށްތަކެއް ހަގީގަތުގަ ނުއަގުގަ މަހުޖަނުންތަކަކަށް އޭރުގަ ތިއްބެވި ހަމަ މި ދައުލަތުގެ އިސްވެރިންގެ ބައިވެރިވުމާއެކުގަ ދިންކަން ދޯ މި ރިޕޯޓްތަކުން އެއްޗެއް މި އިނގެނީ. އާދެ، ތި ފާހަގަކުރެއްވި ވަރަށް ރަނގަޅު ވާހަކަތަކެއް. އަޅުގަނޑު ހަމަ ގުފާ ތި ވާހަކައިގަ ހަމަ އެއްބަސްވަން. މި އެމްއެމްޕީއާރްސީގެ ޚިޔާނާތުގެ މި ކަންތައްތަކުގެ ކޮޅެއް ނުޖެހިގެން މިއުޅެނީ އެއިރެއްގަ ސަރުކާރުގެ އެ ތިއްބެވި އިސް ފަރާތްތަކުން މިކަމުގަ ޝާމިލްވުންތަކެއް އޮތުމުގެ ސަބަބުން ނޫނީ، އެކަން ކުރި ފަރާތްތަކުގެ ނުފޫޒު ސަރުކާރުގެ ތެރޭގަ ގަދަވުމުގެ ސަބަބުން. ނުފޫޒު ގަދަ ވާހަކަ އަޅުމެން ފާހަގަކޮށްލާ، އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. ޤައުމުގެ އިޤްތިޞާދު މިހާރު މިއޮތް ހާލަތަށް ބަލާއިރު ވަރަށް ނާޒުކު ފަތަރެއްގަ މިއޮތީ. ބައެއް ތަންތަނުން ބައެއް މުވައްޒިފުންގެ މިސާލަކަށް ބަލާ ކަމުގަ ވެއްޖެއްޔާމު، މިހާރު މިއޮތް ހާލަތަށް ބަލާއިރު މުސާރަ ކުޑަކުރުމާ މިކަހަލަ ކަންތައްތަކެއް ދާއިރުގަ އެއްކަލަ މުއްސަނދިންނަށް އަދިވެސް މި ހާލަތުގަ ވެސް ރަނގަޅު ގޮތްތައް ލިބެމުން އަންނަތަން ފެނިގެން މިދަނީ. މިސާލަކަށް ބަލާ ކަމުގަ ވެއްޖެއްޔާމު، މި ކޮވިޑް ހާލަތާ ގުޅިގެން ދެވުނު ސަޕޯޓް އެލަވެންސްގެ ގޮތުގަ ދެވުނު ފައިސާ ވެސް އެންމެ ގިނައިން ދައުލަތުން ދީފައިވާ އެއްފަރާތެއްގެ ގޮތުގަ އެބަ ހިމެނިގެންދޭ ކޯލިޝަންގެ އެއްބައިވެރިއެއް ކަމުގަވާ މަހުޖަން ގާސިމް އިބްރާހިމްއަށް. ދެން އެއާ އަޅުގަނޑު ފާހަގަކޮށްލާނަން. މިސާލަކަށް ބަލާ ކަމުގަ ވެއްޖެއްޔާމު، އެތައް ރިސޯޓެއްގެ އޯނަރުން އެބަ ތިބި، ސަރުކާރަށް އެ ފަރާތްތަކުން ދައްކަން ޖެހޭ ކުލި ނުދައްކާ. އަދި އެ ފަރާތްތަކަށް މާފް ލިބިގެން ދިޔަތަން ފެނިގެން މިދިޔަ. ހަމަ ލުއިތަކެއް ލިބިގެން މިދިޔަ އެއްކަލަ މުއްސަނދިންނަށް. އެހެންމަ ކޮންމެ ސަރުކާރެއް އޮތް ކަމުގަ ވީނަމަވެސް، ސަރުކާރުގެ ތެރޭގަ މި ފެންނަނީ ރާއްޖޭގެ އެއްކަލަ ނަގާ ކިޔާ މި ތިބޭ ހައެއްކަ ވަރަކަށް މުއްސަނދިންގެ ނުފޫޒު ސަރުކާރުގެ ތެރެއަށް ވަދެފަ އޮންނަތަން. މި ނުފޫޒު ސަރުކާރުގެ ތެރެއިން ގޮސްގެން މެނުވީ ރައްޔިތުންނަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރާނަން ހެޔޮ ވެރިކަމެއް ގެނެސްދެވިދާނެ ކަމަކަށް. އެއްވެސް ބަޔަކަށް، ކޮންމެ ބަޔަކު އައި ކަމުގަސް، ރައީސް ނަޝީދު ކަމަށް ވީނަމަވެސް، ރައީސް ސޯލިހު ވި ކަމަށް ވީނަމަވެސް، ރައީސް ޔާމީނު ވި ކަމަށް ނަމަވެސް، މި ހުރިހާ ފަރާތްތަކުން އެބަޖެހޭ އެއްކަލަ މި މުއްސަނދި މަހުޖަނުން އެއްފަރާތްކޮށްލާ ވެރިކަމަށް ނިކުމެވަޑައިނަމަ. ކެމްޕޭންގަ ވެސް އެބޭފުޅުންގެ ފައިސާގަ ޖެހިވަޑައިނަވާނެ ކަމެއް ނެތް. އަދި އެހެން ކަންތައްތަކުގަ ވެސް އެބޭފުޅުންގެ ނުފޫޒު ނޫނީ ފައިސާގަ ޖެހިވަޑައިނަވާނެ ކަމެއް ނެތް. އެނޫން ގޮތަކަށް އެބަޖެހޭ ރާއްޖޭގެ ވެރިކަމަށް ކޮންމެސް ފަރާތެއް ވަޑައިނަމަ. އެނޫން ހާލަތެއްގަ ރައްޔިތުންނަކަށް އަޅުގަނޑެއް ނުދެކެން ރަނގަޅު ހެޔޮ ވެރިކަމެއް ކޮށްދެވޭނެ ކަމަކަށް. ދެން އައްވެ ހަމަ ތި މި ރިސޯޓްތަކާ މި މަހުޖަނުންގެ ވާހަކަ ފާހަގަކޮށްލީ. މިސާލަކަށް ދިވެހި ރާއްޖެ ކޮވިޑްގެ ހާލަތު އައުމާ އެކުގަ ވެސް ތި ފާހަގަކުރި ގޮތަށް އެމީހުންނަށް ބޮޑެތި ލުއިތަކެއް ލިބިގެން ދިޔައިރުގަ އާއްމު ރައްޔިތުންގެ އެއްކަލަ މި ލޯނުތަކާ އެއްޗިއްސަށް ހަގީގަތުގަ އެ ލުއިތަކެއް ލިބިގެން ދިޔަ ތަނެއް ނުފެނުނު. ދެން އަނެއްކަމަކީ ދިވެހި ރާއްޖެއަށް މިއަދުވެސް ގާތްގަނޑަކަށް ތިން ވަރަކަށް ގައުމުން ވެކްސިން ހަދިޔާކޮށްފަވާއިރު ދިވެހި ރާއްޖޭގަ އެބަތިބި ދުނިޔޭގެ ފެންވަރުގެ ބޮޑެތި މުއްސަނދި. އެބޭފުޅުން ލަދެއް ނުގަނޭތޯ ހަގީގަތުގަ ދިވެހި ރައްޔިތުން މިސާލަކަށް ވެކްސިން ނެތިގެން އެކި ގައުމުތަކުގަ ސަލާން ޖަހައިގެން ދިވެހި ރާއްޖެ ލޮކްޑައުން ކޮށްގެން ދިވެހި ރާއްޖޭގެ ހޮސްޕިޓަލް ނެތިގެން އެނދު ނެތިގެން މިކަންކަން މިހެން ވާއިރު ހަގީގަތު ދިވެހި ރާއްޖޭގެ ރައްޔިތުންގެ އެސެޓް ނޫނީ ދިވެހި ރައްޔިތުންގެ ތިމާވެށި ހަގީގަތުގަ ބޭނުން ކޮށްގެން މުއްސަނދިވެފަ އޭތި ވިއްކައިގެން އަދި އެ އެއްވެސް އިހުތިރާމެއް ނުކުރާ ބައެއްގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ އެމީހުން މިފަދަ ގޮތަކަށް ކަންތައްތައް ގޮއްސަ އޮތްއިރުގަ އަދިވެސް މި ފެންނަނީ ހަމަ ސިޔާސީ ބޭފުޅުން އެ ބޭފުޅުން ފަހަތުން ހަމަ އެ ޖަހާ ބެރަކަށް ނަށާ މަންޒަރު. ދެން މީގެ ހަމަ މިރޭގެ ދެވަނަ ޓޮޕިކަށް ގޮސްލަންވީ ކަންނޭނގެ އައްވި. ދެން މިރޭގެ ހަމަ ދެވަނަ ޓޮޕިކެއްގެ ގޮތުގަ މިއޮތީ މިނިމަމް ވޭޖަށް ދިއުމަށް މިވަގުތު ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް އެބަހުރި ކަމަށް އިކޮނޮމިކް މިނިސްޓަރ ފައްޔާޒް މި ވަނީ ވިދާޅުވެ. ފައްޔާޒް މިހެން ވިދާޅުވެފަ މި ވަނީ މޯލްޑިވްސް ޕޮލިޓެކްނިކްގަ މިއަދު ކުރިއަށް ގެންދިޔަ ފަންނީ ހުނަރުވެރިންގެ މަސައްކަތްތެރިންގެ ހުނަރު އިމްތިހާނުކޮށް ގައުމީ ސަނަދު ދިނުމުގެ ރަސްމިއްޔާތުގަ ވާހަކަ ދައްކަވަމުން. މިނިސްޓަރ ވިދާޅުވެފައިވަނީ މިނިމަމް ވޭޖާ ދިމާލަށް ދިއުމަށް ރާއްޖެއަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް މިވަގުތު އެބަހުރި ކަމަށް. އެހެންކަމުން މުޅި ދުނިޔެވެސް އޮތީ ވަރަށް އުނދަގޫ މަރުހަލާއެއްކަން މިނިސްޓަރ ވިދާޅުވި. އެހެން ހަގީގަތުގަ މިނިސްޓަރ މި ފާހަގަކުރައްވަނީ މި ކޮވިޑް-19ގެ މި ހާލަތާ އެކު ކަމަށް ނޫނީ ދުނިޔެ ވެސް މިވަގުތު މިއޮތީ ދަތި ހާލަތެއްގަ ކަމަށް. އެއީ ދެން އެއްކަން. ދެން އަނެއްކަމަކީ މިއަދު މި ބޭއްވި، މިސާލަކަށް މިއަދު މި ސަރުކާރު މި އިއުލާނު ކުރި ނޫނިޔާމު ޕޮލިޓެކްނިކުން މި އިއުލާނު ކުރި ޕްރޮޖެކްޓް. މި ޕްރޮޖެކްޓަކީ މަސައްކަތްތެރިންނަށް ގައުމީ ފެންވަރުގެ ސަނަދެއް ހަގީގަތުގަ ލިބިގެން މި ދަނީ. އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. ނަމަވެސް އެ ދަނޑިވަޅުގަ ވެސް މި ލިބުނީ ވަރަށް ހިތާމަވެރި ހަބަރެއް. އެއީ ބޮޑެތި ގޮންޖެހުންތަކެއް އެބަހުއްޓޯ މި މިނިމަމް ވޭޖް ދޭންވީމަ. އެކަމަކު ވެސް މިނިމަމް ވޭޖް ދޭންވީމަ ބޮޑެތި ގޮންޖެހުންތައް ހުރި އިރުގަ، މިއަދު ރައީސުލްޖުމްހޫރިއްޔާގެ ތަރުޖަމާން މަބްރޫކް އަޒީޒް ވިދާޅުވެފަ މި ވަނީ ސަރުކާރުގެ ކުންފުނިތަކުގެ އިސްވެރިންގެ މުސާރަ ކުރިން ކޮވިޑު ކުރިން ހުރި ވަރަށް އަލުން އިއާދަ ކުރިޔޭ، މުސާރަ ބޮޑު ކުރީކީ ނޫނޭ. އެކަމަކު އެއްކަ އެންމެ ދެރަ ނިކަމެތި މީހާގެ މިނިމަމް ވޭޖް ދައްކަން ވީމަ އެބަ ދައުލަތް ވަރަށް ފަގީރުވޭ. އެކަމަކު މީރާވެސް އިއްޔެވެސް ހަމަ 1.9 ބިލިއަން އާދެ. ބިލިއަން ރުފިޔާ ބަލައިގެން. އެކަމަކު މިނިމަމް ވޭޖް ދޭންވީމަ ވަރަށް މި ބޭފުޅުންނަށް އުނދަގޫ އެއްނު ހަބީ. މިނިމަމް ވޭޖް ދޭންވީމަ މިވަގުތު ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް އެބަހުރި ކަމަށް މި މިނިސްޓަރ ވިދާޅުވާއިރު ގުފްތިވާ ފާހަގަކުރެއްވި ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑު ހައިލައިޓް ކޮށްލަން ބޭނުންވާ ކަމެއް، ދައުލަތުން މީހުންނަށް ބަދަލު ދިނުމުގެ ކަންތައްތަކަށް ބަލާއިރު އެކަށްވެސް އިޤްތިޞާދީ މިއޮތް ހާލަތާ ގުޅިގެނެއް ބަދަލެއް ނާދޭ. މިލިއަނުން މިލިއަނުން ބަދަލު ދޭންޖެހޭ ފަރާތަކަށް ބަދަލު ދެމުން މި އަންނަނީ. ބަދަލު ދިނުމުގެ ވާހަކަ އަޅުމެން ދައްކާލާއިރު، މީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. ދުނިޔޭގެ ގައުމުތަކުން ވެސް ކުރަމުން އަންނަ ކަމެއް ނޫން. ބަދަލު ދިނުމުގަ ދުނިޔޭގެ ގައުމުތަކުގެ އެބައޮވޭ އުސޫލެއް ގޮތްތަކެއް ކަނޑައެޅިފަ. އަޅުމެންނަށް ފެންނަމުން މި ދަނީ ރާއްޖޭގަ މިހާރު މިވެސް ވަކި ސަގާފަތަކަށް ހަދާގެން ވެރިކަން ބަދަލުވުމާއެކު ބައެއް މީހުން މުއްސަނދިވާން ބޭނުންކުރާ އުކުޅެއްގެ ގޮތުގަ މިކަން ފެނިގެން މި ދަނީ. މިސާލަކަށް ސަރުކާރަކާއެކު، އޭރެއްގަ އޮންނަ ސަރުކާރަކާއެކު އޮންނަ އެ ހެދިފަވާ އެގްރިމެންޓަކަށް ފެންނަމުން މިދަނީ ސަރުކާރެއް ބަދަލުވާތަނުން އިޙްތިރާމް ނުކުރާތަން. އެއާ އެކުގަ ދެން މި ފެންނަނީ ހިތުހުރި އަގެއް ކަނޑައެޅުމަށްފަހުގަ ބަދަލު ހޯދުމަށްޓަކާ އަނެއްކޮޅުން މި ސަރުކާރާއެކުގަ ކޯޓަށް ދާ މަރުހަލާ ފެނިގެން މިދަނީ. އެ މަރުހަލާގެ ތެރެއިން އެފަރާތަކުން އެ ކަނޑައަޅާ އަދަދެއް ސަރުކާރުން ދޭން މަޖުބޫރުވާ ހާލަތަށް ފެނިގެން މިދޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ސީދާ ކޭޝްއިން ކޭޝް ދިނުމުގެ ބަދަލުގަ ކުރެވިދާނެ އެހެން ކަންތައްތަކެއް ވެސް އެބައޮތް. މިސާލަކަށް ބަލާ ކަމުގަ ވެއްޖެ މިހާރު ގައުމު މިއޮތް ހާލަތަށް ބަލާއިރު ސީދާ ގަނޑުކޮށް ކޭޝް ބަދަލުގެ ގޮތުގަ ދިނުން އެއީތޯ ރަނގަޅު ގޮތަކީ؟ ނޫނީ މިސާލަކަށް ސަރުކާރުން ކުއްޔަށް ދީފަވާ އިމާރާތެއް ކަމަށް ވާނަމަ، އެ އިމާރާތުގެ ވަކި މުއްދަތެއްގެ ކުލި ކަނޑާދިނުން ކިހިނެއްތޯ އެ ވާނީ ގަނޑުކޮށް މުސާރަ، މި ފައިސާތަކެއް ދިނުމުގެ ބަދަލުގަ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ ދައުލަތަށް ލުއިވެގެން ދާނެ. ދުނިޔޭގެ ގައުމުތަކުގަ އެބަ އޮވޭ ބަދަލު ދިނުމުގެ އުސޫލުތަކެއް ކަނޑައަޅާ. މިސާލަކަށް ވަކި މުއްދަތެއް ވަންދެކަ އޮތް މައްސަލައެއް ކަމުގަ ވެއްޖެއްޔާ ބަދަލު ދެވޭނެ ކިހާ އިންސައްތައެއް ކަމެއް ވެސް އެބައޮތް. ބަދަލު ދިނުމުގަ އަމަލު ކުރަން ޖެހޭނެ ގޮތްތަކެއް ވެސް އެބައޮތް. ދެން ރައްޔިތުންގެ މަޖިލީހަށް އަޅުގަނޑަށް ފެނިގެންދިޔަ މި ސަރުކާރާއެކު ބަދަލު ދިނުމުގަ މި ކަންތައްތަކާ ގުޅޭ ގޮތަށް މި ބިލެއް މަޖިލީހުގެ ތެރެއަށް ފަރުމާ ކުރެވިގެން މަޖިލީހަށް ދިޔަތަން ފެނިގެންދިޔަ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިކަމަށް އަމަލުތަކެއް ކުރަން ފަށަން އެބަ ޖެހޭ މިހާރު ސަރުކާރުތަކުން. ކޮންމެ ސަރުކާރަކާގަ ވެސް މި މައްސަލަ ދިމާވާތަން އަޅުމެންނަށް ފެންނަމުން މި އަންނަނީ. ސަރުކާރު ބަދަލުވުމާއެކު ދެން ބަދަލުގެ ގޮތުގަ މިލިއަނުން މިލިއަނުން ލިބި، އެ ބަދަލު ބޭނުންވާ ފަރާތްތައް މުއްސަނދިވާ ހިސާބަށް ދާތަން ފެނިގެން މި އަންނަނީ. އެހެންނަމަވެސް ހަމަ ގުފްތި ފާހަގަކުރެއްވި ގޮތަށް، ރައްޔިތު މީހާއަށް އެއްޗެއް ދޭ ހާލަތަށް އަންނައިރު، އެއްކަލަ މި އަންނަނީ ދައުލަތުގެ އެއްޗެއް ނެތް ވާހަކަ. ދައުލަތް ފަގީރު ކަމުގެ ވާހަކަ، އިޤްތިޞާދީ ހާލަތުގެ ވާހަކަ. މި ހުރިހާ ކަމެއް އަޅުގަނޑު ދެކޭ ގޮތަކަށް ކަންތައްތައް ނިންމާއިރުގަ މި ހުރިހާ ކަމަކަށް ރިއާޔަތް ކުރުމަށްފަހު އަޅުގަނޑަށް ހީވަނީ ކަންތައްތައް ނިމިގެން ދާނެ. ދެން މިހާރު ގައުމު މިއޮތް ހާލަތަށް ބަލާއިރު، މިހާރު މިނިމަމް ވޭޖަކަށް ދިއުމަކީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ އިޤްތިޞާދު މިހާރު މިއޮތް ހާލަތަށް ބަލާއިރު، މިނިމަމް ވޭޖަކާ ދިމާލަށް މިވަގުތު ދިއުން އަވަސް މުސްތަޤްބަލެއްގަ ދިއުމަކީ ވެސް މުހިއްމު ކަމެއް. އިޤްތިޞާދީ ހާލަތާއެކުގަ ކިތައް މީހުންތޯ ހާލުގަ ޖެހިގެން މިދޭ، ކިތައް ވިޔަފާރިތޯ ބަނގުރޫޓުވެގެން މިދޭ، ކިތައް އާއިލާތޯ ހާލުގަ ޖެހިގެން މިދޭ. އެހެންކަމުން އެ އާއިލާތަކަށް އެބަ ބޭނުންވޭ މިނިމަމް ވޭޖެއްގެ ގޮތުގަ ކޮންމެސް އެއްޗެއް ކަނޑައެޅިފަ އޮތުން. އެއީ މުހިއްމު ކަމެއް. ހިތުހުރި މީހަކު ހިތުހުރި ގޮތަކަށް މުސާރަތައް ކުންފުނިތަކުންނާ ވަޒީފާ ދޭ ފަރާތްތަކުން މުސާރަތައް ކަނޑައަޅަމުން ދަނީ. މި އެމީހާގެ ހާލަތަކަށް ވަޒީފާ ދާ މީހާގެ ހާލަތަކަށް ރިއާޔަތް ކުރުމަށް ފަހުގައެއް ނޫން. އެހެންކަމުން ދިރާސާތަކެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ ސަރުކާރަށް މިހާރު 3 އަހަރާ ގާތްވެފަ މިއޮތީ. ސަރުކާރުގެ މުހިއްމު ވައުދެއްގެ ތެރޭގަ ހިމެނޭ ކަމެއް މިނިމަމް ވޭޖެއް ކަނޑައެޅުމަކީ. މިހާތަނަށް ބަލާއިރު ކުރެވުނު މަސައްކަތެއް މަޖިލީހުން މިނިމަމް ވޭޖް ބޯޑެއް ކަނޑައެޅިއްޖެ. މިކަމާ ގުޅޭ ބިލެއް މަޖިލީހުގެ ތެރެއަށް ވެއްދިގެން އެކަމަށް ބޯޑެއް އެކުލަވާލެވި އެކަންތައްތަކާ ހިސާބަށް ހިނގައްޖެ. އެހެންނަމަވެސް އެހާ ހިސާބުން މިއޮތީ އެއްކަލަ ވޭޖް ކަނޑައެޅުމުގަ ނިންމުމުގަ މިއޮތީ އަނެއްކާވެސް ތާއްޓެއް އަރާފަ. ކޮންމެ ކަމެއް ވެސް ފެނިގެން މިދަނީ ވަކި ހިސާބަކަށް ގޮސް ތާއްޓެއް އަރާފަ އޮންނަތަން. ދޮޅު އަހަރު ބާކީ މިއޮތީ. އެހެންކަމަށް ވެއްޖެޔާމު މިވަގުތު މިނިމަމް ވޭޖެއް ރައްޔިތުންނާ ހަމައަށް އައުމަކީ މުހިއްމު ކަމެއް. ދެން މިނިމަމް ވޭޖެއް އެކަންޏެއް ނޫން ގުފް. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ގައުމު މިވަގުތު މިއޮތް ހާލަތަށް ބަލާއިރުގަ، މިނިމަމް ވޭޖަކާއެކުގަ ލިވިން ވޭޖެއް ވެސް އަންނަން އެބަޖެހޭ. ދެ ވޭޖް ލިބިގެން ނޫނީ މިހާރު ރައްޔިތުން މިތިބަ ހާލަތުން އަރާގަނެވޭކަށްނެއް. މި ރާއްޖެއަށް ބަލާއިރުގަ ނުދެވޭނެ ފަދަ ފަގީރު ގައުމެއް ނޫން ރާއްޖެކީ. ޓޫރިޒަމް މިހާރު ހާލަތަށް ބަލާއިރު ދުނިޔޭގެ އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު ރާއްޖެ މިއޮތީ އަދިވެސް ރަނގަޅު ފައްތަރެއްގެ ޓޫރިޒަމް. އަދި މިއޮތީ މިހާރު ކުރިއަށް ދާން. އަނެއްކާވެސް މި ކޮވިޑްގެ މި ހާލަތުގަ މިހާރު މި ސަރުކާރުން އެޅި ރިސްޓްރިކްޝަނަކާއެކު މިހާރު ދެވުނު ލުއިތަކާއެކު ކޮވިޑްގެ މި ފަތުރުވެރިންގެ އަދަދު އަނެއްކާވެސް އިތުރުވަމުން މިއަންނަނީ. އެހެންކަމަށް ވެއްޖެއްޔާމު ރައްޔިތުންނަކަށް ނުދެވެން ޖެހޭ އެއްވެސް ސަބަބެއް އޮތް ކަމަކަށް އަޅުގަނޑެއް ނުދެކެން. އަޅުގަނޑުމެންނާ އެންމެ އަވަށްޓެރި ގައުމުތަކުގެ ތެރެއިން އެންމެ ފަގީރު އެއް ގައުމު ބަންގްލަދޭޝަކީ. ބަންގްލަދޭޝްއިން ބަންގްލަދޭޝްގެ ރައްޔިތުންނަށް ލިވިން ވޭޖެއް ދެވެމުން އަންނައިރު ކީއްވެގެންތޯ މި ގައުމަށް ނުދެވެންވީ؟ އަޅުގަނޑެއް ނުދެކެން ނުދެވެންވީ އެއްވެސް ސަބަބެއް އޮތް ކަމަކަށް. އާދެ، ރަނގަޅު ވާހަކައެއް ހައްވި ތި ފާހަގަކުރި ގޮތަށް ދިވެހި ރާއްޖޭގަ ޖީޑީޕީއަށް ބަލާކަމުގަ ވާނަމަ ގާތްގަނޑަކަށް އަހަރެއްގެ މައްޗަށް 10,000 ޑޮލަރު އެބަ ވަދޭ ބޮލަކަށް. އޭގެ މާނަޔަކީ ކޮންމެ ދިވެހި ރައްޔިތެއްގެ މައްޗަށް މި ދައުލަތުގެ އިންކަމް ބަހާލާފިޔާ 10,000 ޑޮލަރު އެބަ ލިބޭ. ދެން ނަމަވެސް ސުވާލަކީ މި 10,000 ޑޮލަރު ކީއްވެގެންބާއޭ ޑިސްޓްރިބިއުޓް ވޭތޯ ރައްޔިތުންގެ މެދުގަ؟ ވޭތޯ ބަލާއިރުގަ މި އެއްކަލަ ދިވެހި ރާއްޖޭގެ މި ބޮޑެތި އެސެޓްތަކުގެ ވެރިންގެ ގޮތުގަ ތިބީ ބޮޑެތި މަހުޖަނުން. ދިވެހި ރާއްޖޭގެ ދައުލަތަށް މި ލިބެނީ އެތަނުން ދޭ ކޮންމެސް ވަރެއްގެ ޓެކްސް ކޮޅަކާ ނޫނިޔާމު އެތަނުން ދޭތެރެއަކުން ދައްކާލާ ފީއަކާ ނޫނިޔާމު އެ ފީ ގިނަ ފަހަރު މި އޮންނަނީ މާފު ކޮށްލާފަ. މިފަދަ ކޮންމެސް އެތިކޮޅެއް މި ލިބެނީ. އޭގެ ބޮޑު ބަހެއް ގޮތުގަ މި ގެންދަވަނީ އެއްކަލަ ގިނަ އަހަރު ދުވަސްތަކަށް ދިވެހި ރައްޔިތުންގެ ރަށްތައް ނަގައިގެން މި ތިބި މީހުން ހަގީގަތުގަ. މިސާލަކަށް ބަލާކަމުގަ ވާނަމަ، ދިވެހި ރާއްޖޭގެ ޖީޑީޕީއާ އިންޑިއާގެ ޖީޑީޕީއާ ބަލާކަމުގަ ވާނަމަ، 2019 ވަނަ އަހަރު އިންޑިއާގެ ޖީޑީޕީ މިހިރީ 2,099 ޑޮލަރު މި ޖެހެނީ އިންޑިއާ ކޮންމެ ރައްޔިތެއް ބޮލަކަށް. އިންޑިއާ ފަދަ ތަންތަނުން މިދަނީ ދިވެހި ރާއްޖެ ވެސް އެހީވަމުން. އަދި ކައިރީގަ ހައްވި ދެންމެ ތި ފާހަގަކުރީ ބަންގްލަދޭޝް، ބަންގްލަދޭޝްގަ މި ޖެހެނީ 10,000 ޑޮލަރުވެސް ނުޖެހޭ، 1,800 ޑޮލަރު މި ޖެހެނީ. އެކަމު ދިވެހި ރާއްޖޭ ކޮންމެ ރައްޔިތެއްގެ ބޮލަށް އެބަ ޖެހޭ 10,000 ޑޮލަރު. މި އަޖައިބެއް ނޫންތޯ ހައްވި؟ ގުފްގެ ތި ޑިފަރެންޝިއޭޓް ބަލާއިރުގަ ބަންގްލަދޭޝްއިން އަޅުގަނޑު މި ގުފް މި ފާހަގަކުރި ބަންގްލަދޭޝުން އަންނަނީ ލިވިން ވޭޖެއް ދެމުންނޭ ކޮންމެ ރައްޔިތަކަށް. އެހެން ވެއްޖާ ކީއްވެގެންތޯއޭ މި ރާއްޖެ ނުދެވެންވީ؟ އާދެ، ބަންގްލަދޭޝްގަ ހަމަ މި ސީއެންއެމްގަ ވެސް އެބަ މިކަމާ ގުޅޭ ގޮތުން ލިޔުމެއް ލިޔެފަ. ބަންގްލަދޭޝްގަ ލިވިން ވޭޖް ގޮތުގަ މަހަކަށް ދެމަފިރިންނާ ދެކުދިން ތިބޭ އާއިލާއަކަށް 9,060 ޓާކާ އަދި 13,300 ޓާކާ ދެމެދުގެ އަދަދެއް ޖެހޭ. އެ ގާތްގަނޑަކަށް 150 އެމެރިކާ ޑޮލަރެއް. ދެން އެމީހުންގެ ފެންވަރުން ހަމަ ރަނގަޅު އަދަދެއް ނޫންތޯ؟ އެވަރު ވެސް ދިވެހި ރައްޔިތަކަށް ނުލިބޭ. ލިވިން ވޭޖެއްގެ ގޮތުގަ ވެސް އެވަރު ނުލިބޭ ވާހަކައަކީ ދިނުމުގެ ވިސްނުމެއް ވެސް ނެތް. އެހެންކަމުން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުން ކަމަކީ ސަރުކާރު ތެރޭގަ ރައްޔިތުންގެ ހާލަތު ރަނގަޅު ކުރުމަށްޓަކާ ނޫނީ ރައްޔިތުން މިހާރު މިތިބަ ލެވެލްއަކުން އިތުރު ލެވެލްއަކަށް ރައްޔިތުންގެ ހާލަތު ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން އަންނަ އެއްވެސް ބައެއް ނެތޭ. މިފަދަ ކަންތައްތަކަށް ސަރުކާރުތަކުން ސަމާލުކަން ދޭން އެބަޖެހޭ. ޝަރީފްގެ ވާހަކައިގައި ފާހަގަކުރެއްވި ގޮތަށް ފެނިގެންދަނީ ޕާޓީގެ ތެރޭގަ އޮތް ބައިބައިވުމުގެ ތެރޭގަ ގައުމު ހުއްޓިފަ އޮންނަ ތަނެއް، ރައްޔިތުންނާ ގުޅުންހުރި ގިނަ ކަންތައްތަކެއް މިއޮތީ ހުއްޓިފައޭ. އާދެ، ރަނގަޅު ވާހަކައެއް ހައްވި. ހަމަ މިއަދުގެ ޕްރޮގްރާމްގެ ވަގުތުވެސް މިއޮތީ ހަމަ ހަމަވެފަ. މިރޭގެ މަންސަ ޕްރޮގްރާމް އަޅުގަނޑުމެން މި ނިންމާލަނީ ހަމަ ތިބޭފުޅުންނަށް ވަރަށް އުފާވެރި ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެމުން. އަދި މިރޭ އަޅުގަނޑުމެން މި ޑިސްކަސް ކޮށްލި ދިޔަ ޓޮޕިކަކީ ތިބޭފުޅުންނަށް ހަމަ ކަމުދިޔަ އަދި ތަފާތު މައުލޫމާތުތަކެއް ލިބުނު ޓޮޕިކަކަށް ވީ ކަމަށް އުއްމީދު ކުރަމުން. އައްސަލާމު ޢަލައިކުމް. ވައްސަލާމު ޢަލައިކުމް. ރުވޭ، ރިޕޯޓް ކުރުމަކީ އެންމެ ފުރަތަމަ ރައިޓް ސްޓެޕް. އެހެންވީމަ އެކަން ކުރަންވީ. އަހަރެން މިކަމުން ސަލާމަތް ކޮށްދީ. އެކަން ރިޕޯޓް.